할렐루야, 성도 여러분, 반갑습니다. 여러분, 항상 행복하고 또 기쁠 때 무엇을 생각할까요? 제일 먼저 우리가 생일 때, 또 결혼 기념일 때, 우리가 또 많이 꽃을 사용하잖아요. 그래서 꽃을 보면 굉장히 기쁘고 행복하거든요. 그래서 하나님도 우리가 인간이 제일 마음이 열렸을 때가, 제일 마음이 열렸을 때 여자들이 좋아하는 거는 꽃이거든요. 하나님도 우리 인간의 감동과 똑같다고 저는 봅니다. 그래서 꽃꽂이를 하나님께 드리잖아요. 제단에 꽃꽂이를 많이 올리잖아요. 근데 남자 목사님들은 그런 거에 꽃에 대해서 남자분들은 좀 감각이 둔해서 여자하고 좀 감수성이 좀 틀리거든요. 근데 하나님은 감정에 풍부하신 분이라고 저는 봅니다. 하나님도. 우리 인간의 마음에 이게 어 보았을 때 좋았더라 이러면은 하나님도 좋았을 거라고 저는 봐요. 사람이 보기에 좋으면 하나님도 좋았을 거라고 저는 봅니다. 그래서 꽃을 하나님 앞에 드리잖아요, 꽃꽂이로. 그래서 이렇게 꽃꽂이를 새로 해 놓으면은 교회에 딱 가서 꽃꽂이 보면 굉장히 행복하거든요. 마음이 편안해지고 꽃이 예쁜 거 보면은 마음이 확 열리게 되거든요. 그래서 강단의 꽃꽂이가 굉장히 중요해요. 근데 지금은 꽃꽂이 하는 것도 굉장히, 큰 교회는 재정이 넉넉하니까 꽃꽂이 서로서로 하려고 하기 때문에 꽃꽂이가 밀린다고 하는데, 개척교회나 작은 교회는 꽃꽂이 한번 하려면 진짜 큰 맘 먹어야 되거든요. 그래서 저도 인제 신천지 이동하기 전에는, 성도들 이동하기 전에는 꽃꽂이 계속 매주 했거든요. 꽃꽂이 매주 하고 성도들에게 꽃꽂이 작정도 시키고 그랬거든요. 그래서 제가 직접 꽃꽂이를 꽂기도 했어요. 근데 꽃을 배운 것은 없는데 꽃을 꼽았을 때, 기도하면서 꼽았을 때 굉장히 행복했어요. 하나님 앞에 인제 그 제단에 꽃을 올렸을 때 굉장히 행복했거든요. 그리고 지금 제가 인제 지금도 누가 해 놓으면은 화분을 꽃에 제단에 화분을 해 놓든가 꽃꽂이 하든가 하면은 그냥 굉장히 이렇게 새로 바꿔 놓는 그날 굉장히 아주 보기 행복하고 흐뭇하고 기분이 굉장히 좋아요. 누가 하지 않으면, 오늘 가서 인제 하원에 갔다 왔거든요. 하원에 갔는데 굉장히 화분도 난도 되게 비싸더라고요. 50%가 올랐더라고, 50%가. 옛날에는 정말 웬만하면 그냥 30,000원, 50,000원만 줘도 괜찮았거든요. 근데 지금은 뭐 난 하나에도 되게 비싸고, 꽃꽂이 한 번 하려도 옛날에는 그냥 정말 그렇게 100,000원 안짝만 해도 그냥 어느 정도 해서 했는데, 지금은 그 정도 가지고는 어림도 없고, 작은 거에 꽃꽂이 한다 해도 거의 보통 지금은 보통 100,000원 넘어야만 꽃꽂이 한 번 할 수 있거든요. 근데 하나님께서 이 꽃꽂이 헌물이 굉장히 축복이에요. 그래서 저번에도 저 부흥회 갔을 때도 건축을 했거든요, 그 기도원이. 새로 건축해서 부흥회를 인제 제가 인제 오래 다녔으니까, 하나님 요번에 건축한 새로운 성전이고 꽃꽂이가 안 돼 있으면 제가 꽃꽂이를 하겠습니다. 헌물을 하나님께 올리겠습니다. 그리고 갔어요. 가기 출발하기 전에. 갔더니 꽃꽂이가 안 돼 있어요. 원래 5시까지 도착해서 저녁 식사하거든요. 그래서 바로 제가 하겠습니다 하고 갔잖아요. 바로 꽃꽂이 하는 데다가 전화를 해 가지고 이제 저녁에 7시 반 까지는 좀 도착할 수 있게 해 달라고 했더니 알겠다고 해 가지고 바로 꽃꽂이 굽는 사람들이 와 가지고 그냥 꽃을 바로 와서 인제 두 분이 와 가지고 꽃꽂이를 해서 줬거든요. 그래서 막 올라갔는데, 제가 강사로 올라갔는데 꽃꽂이를 제가 심었어요. 그러니까 너무나 그냥 기분이 좋은 거예요. '새로 성전 건축했겠다.' 우리 성전은 아니지만 아버지 집이니까, 하나님의 성전이니까 누가 뭐 사역을 하든 그거와 뭐 상관없이 하나님의 성전에 제가, 새로운 성전에 꽃꽂이를 제가 심을 수 있는 게 너무 행복했어요. 그래서 지금도 교회에서도 누가 하지 않거나 하면은 제가 화분도 제가 사기도 하고, 절개 누가 하지 않으면 음 제가 하기도 하고 그럽니다. 그래서 우리 며느리한테도 "꽃꽂이 많이 심어라." 또 딸한테도 "꽃꽂이 많이 심어라. 자녀 위해서 많이 심어라." 인제 이렇게 강요하거든요.
네, 여러분 꽃꽂이 할 수 있는 기회 있으면 교회에다 많이 심으시기 바랍니다. 많이 꽃꽂이 재단에 올리시길 바랍니다. 그래서 굉장히 제가 성도 때 꽃꽂이 하는 권사님이 굉장히 복을 많이 받는 거예요. 굉장히 잘 되는 거예요. 그 집 자녀들도 잘 되고 사업도 잘 되고. 근데 계속 몇 년째 그냥 혼자 독차지하고 꽃꽂이를 하시더라고요. 근데 처음에 시작할 때는 그렇게 부자가 아니었거든요. 근데 계속해서 어려운데도 계속해서 몇 년간을 꽃꽂이 하는데 아주 뭐 비밀을 가르쳐 주질 않는 거예요. 눈이 혼자 고민하고 생각을 하고 바라봤어요. 저 권사님은 도대체 무슨 마음으로 저렇게 꽃꽂이를 계속해서 매주 하실까? 어떻게 저렇게 꽃꽂이 헌금을 하시고 매주 자기네 그거를 자녀 위해서 올리고 사업장 위해서 올릴까? 이랬는데 보니까는 하나님을 사랑하는 마음이 가득해서 그런 거더라고요. 하나님을 사랑하는 마음이 가득하고 축복의 진리를 아는 사람이었어요. 그래서 그때 저도 성도 때 굉장히 그걸 부러워했거든요. 꽃꽂이 하나님께 올리는 거. 그래서 이제 주의 종이 되니까 성도들이 안 하면 내가 내 기회다 생각하고 아주 제가 하는 날은 너무너무 행복합니다. 저도 꽃을 좋아하지만 너무너무 행복하고 하나님께 드리는 그 꽃꽂이가 너무 행복하고 화분 양쪽에 올릴 때 너무 행복하고요. 신선한 것을 하나님 앞에 그 아름답고 신선한 꽃을 해서 꼽아서 올릴 때 너무 행복하죠. 여러분 이렇게 사람이 보아서도 행복한데 하나님께 드려지는 그 꽃꽂이의 헌물 너무나 하나님께서 귀하게 받으시고 영광 받으실 거라고 봅니다. 여러분 오늘 꽃꽂이 헌물에 대해서 어떻게 생각하는지요? 한 번도 꽃꽂이 헌금 해보지 못하고 헌물을 드려보지 못한 분들은 한번 도전해서 한번 심어보고 한번 재단에 한번 도전해 보시기 바랍니다. 마음이 틀리고 믿음이 한마 틀립니다. 그래서 심은 자들이 믿음이 쑥쑥 자라고 헌물을 드린 사람들이 믿음이 막 자라요. 그럼 오늘도 그토록 내일도 그토록 믿음이 절대 심지 않고는 자랄 수가 없습니다. 믿음도. 그래서 제일 많이 자라는 것이 꽃꽂이 헌물. 믿음이 쑥쑥 자라고 행복합니다. 하나님 믿는 자체가 행복하고 하나님 앞에 헌물을 드리는 그 꽃꽂이 헌물을 드렸을 때 너무 행복한 것을 저는 느꼈습니다. 여러분들도 많이 꽃꽂이 헌금하시고 꽃꽂이 헌물 드리신 분들 같은 그런 마음을 느꼈으리라고 봅니다. 한 번도 해보지 못하신 분들은 한번 도전해서서 하나님께 꽃꽂이 헌물 해보시길 바랍니다. 할렐루야. 오늘 간증 들어오신 모든 분들에게 행복한 나날들이 꽃길만 열리시길 바랍니다. 감사합니다.